Subscribe to Color Frames. ఓ మూవీ హిట్ అవ్వాలంటే డైలాగ్ రైటర్ పాత్ర చాలా కీలకం. అందులోనూ డైలాగ్ డెలివరీతో పాపులర్ అయిన హీరోలకైతే రైటర్ పాత్ర ఇంకా కీలకం. ఒకే ఒక్క ఛాన్స్ ఖడ్గం మూవీలో రవితేజ చెప్పిన డైలాగ్ అందరికీ గుర్తుండే ఉంటుంది. ఒక్క అవకాశం ఇస్తే తన సత్తా చాటుకుందామనే తపన, కసి, ఫీల్ ఇండస్ట్రీలో ప్రతి ఒక్కరికి ఉంటుంది. అయితే ఆ వచ్చిన అవకాశాన్ని నిలబెట్టుకోవాలంటే మాత్రం చాలా హార్డ్ వర్క్ చేయాలి. ఇలా చాలా కష్టపడి తనదైన కామెడీ టైమింగ్, రైమింగ్తో థియేటర్కు రిపీట్ ఆడియన్స్ను రప్పించడంలో మొనగాడు మాస్ మహారాజా రవితేజ. రైటర్స్లో అయితే ఇటీవల బాగా వినిపిస్తున్న పేరు బుర్రా సాయి మాధవ్. ఈ కాంబో కలిస్తే ఇక బాక్సాఫీస్ మోతే. ఆ వివరాల్లోకి వెళ్లే ముందు ప్రస్తుతం ఈ మాస్ మహారాజా రవితేజ గురించి చూద్దాం. ఈ మధ్య ఈ హీరో సక్సెస్ కోసం చాలా ఎదురు చూస్తున్నాడు. ఈ మధ్య రవితేజ చిత్రాలు ప్రేక్షకులను అంతగా ఆకట్టుకోలేకపోవడంతో ఎలాగైనా పక్కా బ్లాక్ బస్టర్ హిట్ కొట్టాలనే తపనతో ఉన్నాడు మన మాస్ మహారాజా. ప్రస్తుతం గోపీచంద్ మలినేని డైరెక్షన్లో రవితేజ నటిస్తున్న క్రాక్ మూవీ సాంగ్ గోవాలో జరుగుతోంది. కొరియోగ్రాఫర్ రాజు సుందరం నేతృత్వంలో రవితేజ, శృతి హాసన్లపై చిత్రీకరించారు. ఇక పోస్ట్ ప్రొడక్షన్ వర్క్ శరవేగంగా పూర్తి చేసి సంక్రాంతి బరిలోకి దిగే ప్లాన్లో ఉన్నారు. ఈ క్రాక్ చిత్రం నిర్మాణ దశలోనే మరో చిత్రం పట్టాలెక్కిస్తున్నాడు రవితేజ. ఆ చిత్రమే ఖిలాడి. రమేష్ వర్మ డైరెక్షన్లో వస్తోన్న ఈ మూవీ ఫస్ట్ లుక్ అదిరింది. రాక్షసుడు లాంటి బ్లాక్ బస్టర్ మూవీని డైరెక్ట్ చేసిన రమేష్ వర్మపై చాలా అంచనాలు ఉన్నాయి. అతి త్వరలోనే సెట్స్లోకి వెళ్లనున్న ఖిలాడి చిత్రం స్క్రిప్ట్ వర్క్ పకడ్బందీగా చేస్తున్నారు. ఈ చిత్రంలో మాస్ మహారాజా డైలాగ్స్ చాలా డిఫరెంట్గా ఉంటాయని తెలుస్తోంది. అందుకోసమే తన మాటల తూటాలతో ప్రేక్షకులను కట్టిపడేసే రచయిత సాయి మాధవ్ బుర్రా ఈ ఖిలాడి చిత్రానికి డైలాగ్స్ రాస్తున్నారు. మాస్ మహారాజా రవితేజ బుర్రా కాంబో అంటేనే ఊహకు అందటం లేదు. ఈ కాంబోలో వస్తోన్న ఫస్ట్ మూవీ కావడం, అవుట్ అండ్ అవుట్ కమర్షియల్ ఎంటర్టైనర్ కావడంతో రవితేజ కూడా బ్లాక్ బస్టర్ పై చాలా కాన్ఫిడెంట్ గా ఉన్నారు. టెలివిజన్ సీరియల్స్ తో డైలాగ్ రైటర్ గా కెరీర్ స్టార్ట్ చేసి క్రిష్ డైరెక్షన్ లో వచ్చిన కృష్ణం వందే జగద్గురం చిత్రంతో వెండి తెరకు ఎంట్రీ ఇచ్చిన బుర్రా సాయి మాధవ్ కలం నుండి మళ్ళీ మళ్ళీ ఇది రాని రోజు, గోపాల గోపాల, నటసింహం బాలయ్య 100వ చిత్రం గౌతమిపుత్ర శాతకర్ణి, మెగాస్టార్ 150వ చిత్రం ఖైదీ నెంబర్ 150 చిత్రాలతో ప్రేక్షకుల్ని అలరించి టాలీవుడ్లో స్టార్ రైటర్గా ఎదిగారు. ఇంతటి ట్రాక్ రికార్డు ఉన్నటువంటి బుర్రా సాయి మాధవ్తో మాటలు రాయించి ఒక మంచి మాస్ బ్లాక్ బస్టర్ హిట్ అందుకోవాలని, మాస్ మహారాజాకు గత వైభవం అందించాలని చిత్ర యూనిట్ ఎంతో ఆరాటపడుతున్నారని తెలుస్తోంది. సో ఖిలాడి చిత్రంతో రవితేజ టాలీవుడ్లో సరికొత్త రికార్డ్స్ సృష్టించాలని కోరుకుందాం. మరిన్ని రవితేజ మూవీ అప్డేట్స్ కోసం కలర్ ఫ్రేమ్స్ ఛానల్ వాచ్ చేస్తూ ఉండండి. ప్లీజ్ సబ్స్క్రైబ్ కలర్ ఫ్రేమ్స్. కలర్ ఫ్రేమ్స్కి సబ్స్క్రైబ్ చేయండి. Subscribe to Color Frames. Please subscribe to Color Frames. Subscribe to Color Frames. కలర్ ఫ్రేమ్స్కి సబ్స్క్రైబ్ చేయండి. Please subscribe Color Frames. Please subscribe to Color Frames. సబ్స్క్రైబ్ కలర్ ఫ్రేమ్స్. Please subscribe Color Frames. కలర్ ఫ్రేమ్స్కి సబ్స్క్రైబ్